내일은 대체로 맑은 가운데 큰 추위도 없겠습니다. 다만 충북과 대구에서는 미세먼지가 정체되겠고요. 동해안 쪽으로는 건조특보가 내려진 가운데 바람이 강하게 불겠습니다. 계속해서 화재 예방에 신경 쓰셔야겠습니다. 기온은 오늘과 비슷하겠는데요. 서울이 7도, 대구와 전주는 10도를 보이겠습니다. 이렇게 내일까지는 무난한 초겨울 날씨지만 모레 낮부터는 급격히 추워지기 시작하겠고요. 성탄절에는 올겨울 최강 한파가 찾아오겠습니다. 서울은 영하 14도까지 곤두박질하겠는데요. 추위 대비 단단히 하셔야겠습니다. 일부 지역에서는 눈이나 비 소식도 들어 있습니다. 성탄절 당일에는 전남 서해안과 동해안, 제주 지역에 예상되고 있고요. 서울은 맑은 날씨를 보이겠습니다. 날씨였습니다.